విజయనగరం జిల్లా గజపతి నగరం నియోజకవర్గంలోని వాతావరణం ఒక్కసారిగా మారిపోయింది. ఈదురుగాలులు, ఉరుములు, మెరుపుల హోరుతోటి భారీ వర్షం బీభత్సం సృష్టించింది. నియోజకవర్గంలోని పలు ప్రాంతాల్లో కురుస్తున్నటువంటి కుండపోత వర్షానికి లోతట్టు ప్రాంతాలన్నీ కూడా జలమయమయ్యాయి. రహదారులపైకి భారీగా నీరు చేరటంతో వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. మరోవైపు ఈ అకాల వర్షం ఎక్కడ తమ నోటికాడ కూడు తీస్తుందోనని అన్నదాతలు కూడా తీవ్ర ఆందోళన చెందుతున్నారు. వాతావరణం ప్రమాదకరంగా మారటంతో ప్రజలు అత్యవసరమైతే తప్ప బయటకు రావద్దని అధికారులు హెచ్చరిస్తున్నారు.